హలో ఫ్రెండ్స్, వెల్కమ్ టు రెయిన్బో రాజీ టాక్స్. ఈరోజు మన టాపిక్ ఏంటంటే దగ్గు, జలుబు, ఫ్లూ, వైరల్ ఇన్ఫెక్షన్, థ్రోట్ ఇన్ఫెక్షన్, ఇలా ఎన్నో రకాల బాధలు పడుతూ ఉంటారు అందరూ. సో పెద్దలకు వచ్చినట్లయితే మనం ఎలాగైనా తట్టుకోగలుగుతాం, కానీ చిన్నపిల్లలకు వచ్చినట్లయితే అది తట్టుకోవడం చాలా కష్టం అండి. సో దీనికోసం మనం డాక్టర్ దగ్గరికి వెళ్తే మనకి మెడిసిన్స్ అవి ఇస్తూ ఉంటారు. అవి వాడడం వల్ల మనకి రిజల్ట్ అయితే ఉంటుంది, కానీ మనకి సైడ్ ఎఫెక్ట్స్ వస్తాయి. సో దీనికోసం నేను న్యాచురల్ ఇంగ్రీడియంట్స్ వాడి ఒక సిరప్ని తయారు చేశాను. ఈ సిరప్ 100% న్యాచురల్ అండ్ 100% క్విక్ రిలీఫ్ ఇస్తుంది. సో ఈ సిరప్ని కనుక మీరు యూజ్ చేసినట్లయితే చాలా బాగా పనిచేస్తుందండి. సో ఈ సిరప్ని ఎలా తయారు చేయాలో మనం ఇప్పుడు తెలుసుకుందాం. లెట్స్ గెట్ ఇన్ టు ద వీడియో. సో ఈ సిరప్ తయారు చేయడానికి మనకి తమలపాకులు, జీలకర్ర, తులసి, అల్లం, పుదీనా, మిరియాలు కావాలి. సో ఆల్రెడీ వాటర్ నేను బాయిల్ చేస్తున్నానండి. సో తమలపాకుని తీసుకొని మనం కట్ చేసుకొని వాటర్లో యాడ్ చేసుకోవాలి. వాటర్లో యాడ్ చేసిన తర్వాత అది బాగా బాయిల్ అవుతూ ఉంటున్నప్పుడు మనం తులసిని యాడ్ చేసుకోవాలి. తులసి యాడ్ చేసి బాగా బాయిల్ చేసిన తర్వాత మనం ఇప్పుడు పుదీనాను తీసుకోవాలి. పుదీనాను కూడా యాడ్ చేసుకోండి. ఇలా యాడ్ చేసిన తర్వాత ఇందులో కొంచెం మిరియాలు కూడా యాడ్ చేయండి. మిరియాలు యాడ్ చేసిన తర్వాత బాగా బాయిల్ అయిన తర్వాత మనం అందులో లవంగా కూడా యాడ్ చేయండి. ఈ లవంగాలు మనకి ఇన్ఫెక్షన్ అంతా క్లియర్ చేస్తుందండి. సో లవంగా యాడ్ చేసిన తర్వాత జీలకర్ర కూడా వేయండి. జీలకర్ర మనకి డైజెస్టివ్ సిస్టమ్ కరెక్ట్గా పెడుతుంది. సో ఇందులో మనం కొంచెం అల్లంని దంచేసి మనం వాటర్లో యాడ్ చేయండి. యాడ్ చేసిన తర్వాత మనం పసుపు యాడ్ చేసుకోవాలి. పసుపు చాలా మంచిది, అది అందరికీ తెలిసిందే. పసుపు ఇన్ఫెక్షన్ కాకుండా ఉంటుంది. సో ఇవన్నీ బాగా బాయిల్ చేసుకొని, ఇది అట్లీస్ట్ 1 లీటర్ వాటర్ అంటే మనం ఒక 1/2 లీటర్ అయినంత వరకు, అంటే ఒక 15 minutes హై ఫ్లేమ్లో బాయిల్ చేయండి. ఇలా బాయిల్ చేసేసి బాగా కలపండి. సో ఈ సిరప్ని మనం 3 days కంటిన్యూస్గా, పెద్దలు కావచ్చు, చిన్నపిల్లలు కావచ్చు, ముసలి వాళ్ళు కావచ్చు, ఎవరైనా కావచ్చు, మీరు 2 పూట్ల వాడినట్లయితే చాలా బాగా పనిచేస్తుందండి. సో దీన్ని బాగా మరిగించిన తర్వాత ఇప్పుడు నేను దీన్ని గ్లాసులోకి తీసుకుంటున్నాను. గ్లాసులోకి తీసుకున్న తర్వాత దాన్ని మనం చిన్నపిల్లలకి పట్టినప్పుడు కొంచెం అందులో బెల్లం యాడ్ చేసి ఇవ్వండి. సో కొంచెం మనకి ఘాటుగా ఉన్నట్లయితే చిన్నపిల్లలకి ఇష్టపడకుండా తాగుతూ ఉంటారు కదా. సో అందుకే వాళ్ళకి కొంచెం బెల్లం యాడ్ చేసి ఇవ్వండి. పెద్దవాళ్ళకైతే అంత ఘాటుగా అయితే ఏముండదు, డైరెక్ట్గా తాగేయండి. సో ఇలా నేను చెప్పిన విధంగా 3 రోజులు అట్లీస్ట్ మార్నింగ్ కొంచెం తీసుకోండి అండ్ నెక్స్ట్ నైట్ పడుకునే ముందు కూడా తీసుకోండి. ఇలా చేసినట్లయితే మీకు రిజల్ట్ అయితే మాత్రం 100% వస్తుందండి. మీరు ట్రై చేసి చూడండి, చాలా బాగుంటుంది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే, నేను చేసిన వీడియోస్ అన్ని మీకు నచ్చినట్లయితే నాకు లైక్ చేయండి.